상주 지역에서도 맥주 등의 원료로 사용하는 홉 재배에 나서며 농가의 새로운 소득 작물이 될 전망입니다. 현재 재배된 홉은 상주시 내서면 서원리 일대 만 제곱미터로 푸릇푸릇한 꽃송이가 탐스럽게 달리면서 지역민과 지나는 관광객의 관심을 모으고 있습니다. 홉은 맥주 제조의 주 원료로 사용되고 천연 방부제나 원예 치료, 가공품 개발 등 쓰임새가 다양한 특용 작물입니다. 상주시는 홉 재배를 통해 자체 브랜드 맥주를 생산하는 등 재배부터 가공, 유통, 체험까지 가능한 6차 농업으로 발전시킬 계획입니다.